नमो विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी इति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यादेशतारिणे। जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण अंदर भक्तुलకి స్వాగతం। సో ఈ రోజు మనది చాప్టర్ 3 మూడవ చాప్టర్ కర్మయోగము. అందరికీ ఇప్పుడు కనిపిస్తుంది అనుకుంటాను. మాతాజీ కనిపిస్తుంది? మాతాజీ కనిపిస్తుంది ప్రభుజీ స్క్రీన్. కనిపిస్తుంది ప్రభుజీ. అధ్యాయం 3 కర్మయోగము.
సో 2వ అధ్యాయంలో భగవంతుడు గీతా సారం అర్జునుడు ప్రశ్న, అర్జునుడు గొందరం యాలి యుద్ధం చేయరాదు అని. సో అన్ని దానికి భగవంతుడు సమాధానంలో 2వ అధ్యాయంలోనే కంప్లీట్గా చెప్పారు. బట్ స్టిల్ అర్జునుడు భగవంతుడి నుంచి వినింది 2 రకమైన మార్గులుగా అర్జునుడికి అనిపిస్తుంది. ఒకటి సంపూర్ణ భౌతిక కారణాలంతా విడిచేసి కేవలం జ్ఞాన సముపార్జనం చేస్తూ, లేకుంటే ధ్యానం చేస్తూ, మేము దేహం కాదు, నేను ఆత్మ, సో ఈ మా నిజమైన అస్తిత్వానికి, మన నిజమైన జీవనంకి వచ్చేది జీవ లక్ష్యము అని ఒక రకంగా అర్జునుడికి తెలుస్తా ఉంది. భగవంతుడు ఆత్మజ్ఞానం చెప్పింది. సో రెండవగా భగవంతుడు తన విద్యుక్త కర్మలు మనం చేస్తూ కూడా మనము అదే ఒక ఆధ్యాత్మిక స్థాయికి రావచ్చు అని భగవంతుడు చెప్పింది. అది కర్మయోగం అని చెప్పేది అని. సో ఇక్కడ ఎగ్జాంపుల్ చూపుతుండేది 2 వ్యక్తులు. ఒక వ్యక్తి ధ్యానంలో ఉన్నారు, వాళ్ళు చాలా వేద అధ్యయనాలు అంతా చేసుకుంటున్నారు, జ్ఞాన సముపార్జన చేస్తున్నారు. సో ఇదే ఒక క్రియాలు, వేరే భౌతిక కార్యకలాపాలు విడిచేసి వాళ్ళు ఒక సన్యాసం స్వీకరించి ఒక రకంగా వాళ్ళ జీవనం గడుపుతున్నారు. సో ఇంకొక వ్యక్తి ఇక్కడ చూపిస్తుండేది హనుమాన్, ఆంజనేయుడు భక్తుడు. భక్తుడు భగవంతుల సేవలో ఎంతో కార్యకలాపాలు చేస్తుంటాడు. సో భగవంతుడికి సంతృప్తి ఏమి అవుతుంది, సో దానికి రెడీ తయారున్నారు. సో ఇక్కడ చూపిస్తుండేది వాళ్ళు చాలా కార్యాలు చేస్తారు, అట్లా ఆనందంతో చేసేస్తారు. వాళ్ళు ఎంత శ్రమ ఉంటేనే, ఎంత ఇది ఉంటేనో చేస్తారు. సో ఉద్దేశము కృష్ణుడికి సంతృప్తి చేసేదానికి. సో ఇప్పుడు చాలా వాళ్ళు కార్యకలాపాలు చేస్తున్నారు. సో ఇది తన విద్య అనిపిస్తుంది అర్జునుడికి. ఇప్పుడు నేను కూడా కృష్ణుడికి సంతృప్తి చేయాలంటే యుద్ధం చేయాలా, ఇది ఇంత ఘోర కార్యం, ఇది ఇంతమందిని వధించేది. సో అర్జునుడికి ఇంకా మనసు లేదు యుద్ధం చేసేదానికి. సో దానికోసం భగవంతునికి చెప్తుండేది, నువ్వు 2 రకంగా చెప్తున్నావు, నాకు ఒకటి చెప్పు కృష్ణ, నేను ఒకటి చేయాలి అంటే ఇంకా స్పష్టంగా ఎక్కువగా ఇది దొరకాలి అని అర్జునుడు ప్రశ్నిస్తుండే. కర్మయోగమా, కర్మ మార్గంలో అనుసరించి భగవంతుడి భక్తి పొందేదా, లేకుంటే ఈ జ్ఞాన మార్గము, ఈ అంత భౌతిక కార్యాలు విడిచేసేది దీని ద్వారా చేసేది అని అర్జునుడ ప్రశ్న ఈ అధ్యాయం. సో భగవంతుడు దానికి సమాధానము, శ్రీ భగవాన్ వాచ లోకే అస్మిన్ ద్విధా నిష్ఠ పురా ప్రోక్త మయానగా జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినా. సో అవును, కొంతమంది ఆధ్యాత్మిక పురోగతి సాధించేదానికి ఒక రకమైన వ్యక్తిలో జ్ఞాన యోగం, ఇంకొక రకమైన జీవిలో కర్మయోగం ద్వారా ప్రాప్తి చేస్తారు. న కర్మణాం అనారంభాన్ నైష్కర్మ్యం పురుషోష్ణతే నచ సన్యసన ఏవా సిద్ధిం సమధిగచ్చతి. అయితే భగవంతుడు చెప్తుండేది, కేవలం ఒక కార్యాలని విడిచేస్తే, కార్యాలంటే చేసే కార్యాలకి ఒక చర్య ప్రతిచర్య వస్తుంది, యాక్షన్ రియాక్షన్. సో దీన్ని ఆపేస్తే, దీన్ని నిలిపేస్తే పరిపూర్ణతం దొరకదు. నహి కశ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మకృత్ కార్యతే యావశ కర్మ సర్వః ప్రకృతిచైర్గుణై కర్మేంద్రియాణి సంయమ్య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచారః స ఉచ్యతే. సో భగవంతుడు చెప్తున్నది, ప్రతి ఒక్క జీవి సహజంగా మనము ఏదైనా ఒక కార్యం చేయాలి. మనము దేహంని కంప్లీట్గా ఆపేయచ్చు కార్యకలాపాల నుంచి. అయితే మనస్సు మనకుంది, మనస్సు ఏదైనా ఒక ఆలోచన, ఏదైనా ఒక కోరికలు, ఇది మనసులో ఏమైనా జరుగుతూనే ఉంటుంది. సో మనసుని ఎవరు నిలిపేయకూడదు. ఎంతకంటే మేము నిద్రావస్థలో ఉంటున్నప్పుడు కూడా మనస్సు చాలా యాక్టివ్. దేహము ఫ్లాట్, మన పడక పైన బెడ్ పైన ఏమీ యాక్టివిటీ లే. అయితే మనస్సు అనేది అది ఏదైనా ఒకటి ఆలోచన, ఏదైనా ఒకటి కళలు, ఏదైనా ఒకటి అనుభవిస్తుంటుంది. సో మనసుని ఎవరు ఆపేయకపోవద్దు. సో ఇది ఆత్మ అనేది ఎప్పుడు కూడా ఒక జాగ్రత్త స్థితిలో మేల్కొన్నప్పుడు దేహం ద్వారా కార్యకలాపాలు చేస్తుంది, లేకుంటే నిద్రలా ఒక మనసు ద్వారా పనిచేస్తుంది. సో దీన్ని ఆపేదానికి అవ్వదు, దీనికి నిలిపేకి అవ్వదు దీనికి. సో దాన్ని భగవంతుడు చెప్తుంది, ఒక వ్యక్తి వద్దు, ఇది భౌతిక కార్యాలంతా వద్దు, నేను
సన్యాసి అయిపోతాను, లేకుంటే నేను ఒక కొండపైన ఒక అరణ్యంలో వండుకొని నేను తీవ్ర తపస్సు చేస్తాను, జ్ఞాన సంపాదించో ధ్యానం చేసో నేను ఆత్మ అని నిలుచుకోవడానికి ఒక డిసిషన్ తీసుకొనొచ్చు, ఒక దానికి ఒక అభ్యాసంకి వెళ్ళొచ్చు. అయితే కూడా ఇదే మనస్సు మన దగ్గర ఉంది. ఏ మనస్సు ద్వారా మనము ఎంతో భౌతిక కార్యాలు చేశాం, ఎంతో కోరికలు పెట్టుకున్నాం, సో ఎంతో సంవత్సరాలు, ఎంతో జన్మాలు అదే మనస్సు మనతో మరలా మేము కొండపైన వెళ్తేనో, ఇంకొక ఆశ్రమంకి వెళ్తేనో, ఇంకొక అరణ్యంకి వెళ్తేనో మనసు తోటినే ఉంది. సో అలా ఉన్నప్పుడు ఇది మనస్సుని నిగ్రహించేది అంత సులభం కాదు. దాన్ని ఇక్కడ చెప్తుండేది, ఎవరైనా వ్యక్తి కర్మేంద్రియాలు తన చేతులు, కాళ్ళు, కళ్ళు ఇవంతా విడిచేసి ఇవంతా కార్యకలాపాలు చేయను అని ధ్యానంలో కూర్చో ఉంటేను కూడా లోగా మనసులో ఈ ఇంద్రియ కోరికలు, ఇంద్రియ తృప్తికి అది ఉన్నాయి. సో దాన్ని అంతే సులభంగా దాన్ని నిలిపేక అవ్వదు. సో దానికి ఇక్కడ చెప్పండి, ఎవరైనా వ్యక్తి అలాగా చేస్తుంటే కృష్ణ చెప్పేది ఇక్కడ, ఆ వ్యక్తి ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచార సౌచ్యతే. మిథ్యాచార అంటే నటన చేసేవాడు, హిపోక్రైట్ చెప్తారు. ఇది బయట ఒకటి, లోగా ఒకటి. సో ఇది ఉండరాదు. సో మనం న్యాచురల్గా, సహజంగా ఉండాలి. సో దానికోసమే వర్ణాశ్రమ పద్ధతిలో ప్రతి ఒక్కరూ ఒక స్థాయి, మొదటగా బ్రహ్మచార్య జీవనంలో కంప్లీట్ ట్రైనింగ్ జరుగుతుండే ఒక ఆచార్య గురు నిర్దేశనంలో. సో తర్వాత కొంతమంది కంటిన్యూ అవుతుంటారు, వాళ్ళు గురువుతోటే ఉండుకొని వాళ్ళు సన్యాసం స్వీకరించుతుంటారు కొంతమంది. లేకుంటే ఎక్కువ మంది తర్వాత గురు అనుమతి, పర్మిషన్ తీసుకొని వాళ్ళు గృహస్థాశ్రమం ప్రవేశిస్తుంటారు. సో గృహస్థాశ్రమంలో ఇంద్రియ సుఖము అనేది కొంత వాళ్ళకి ఆ లైసెన్స్ ఉంది అది. సో అప్పుడు వాళ్ళకి రెస్పాన్సిబిలిటీస్ కూడా, బాధ్యతలు ఉన్నాయి. వాళ్ళు పేరెంట్స్, వైఫ్, చిల్డ్రన్, భార్య, పిల్లలు, తల్లి, తండ్రి, సో వాళ్ళని చూసుకోవాలి. సో ద్వారా వాళ్ళు ఆ ఇంద్రియాలని కూడా వాళ్ళు కూడా రెగ్యులేట్ చేయాలి. గృహస్థ ఆశ్రమం అంటే ఇక్కడ ఆ నియమాలు ఉన్నాయి, ధార్మిక నియమాలు ఉన్నాయి. సో ఇవంతా పాలించుతా వాళ్ళు ఒక సమయం తర్వాత వానప్రస్థ సన్యాసాన వస్తుంటారు. సో ఇది స్లో ప్రాసెస్. ఇది జనరల్ రికమెండెడ్ ప్రాసెస్. సో భగవంతుడు కూడా మనకి గీతాలో అర్జున గృహస్థుడు, అర్జునుడు ఒక క్షత్రియ. సో ఎంతో కర్తవ్యాలు ఉన్నాయి. సో భగవంతుడు చెప్తుండేది, నువ్వు ఎంత విడిచేసి త్యజించి నువ్వు సన్యాసం స్వీకరించి అవసరం లేదు. నువ్వు నీ యొక్క ఏమి కార్యకలాపాలు ఉన్నాయి, నీ విద్యుక్త కర్మ ఉన్నాయి, దాన్ని కంటిన్యూ చేయి. అది చేస్తూ దాన్ని ఎలా స్మరించి ఎలా పరిపూర్ణత పొందొచ్చు అనేది మనకి కర్మయోగ అధ్యాయంలో భగవంతుడు చెప్పే మాట. సో మన వేదాలు మనకి నిర్దేశించేది, కర్మలు మేము చేస్తున్నాము, ఆ చర్యలు చేస్తున్నాము, దాన్ని ఎలా భగవంతునికి సంబంధం కలిగించాలి దాని ద్వారా. సో అప్పుడు అది కర్మయోగం అవుతుంది. సో కర్మకాండ అనే వేదాల విషయాలు, మొదటి విషయాలు కర్మకాండ, జ్ఞానకాండ, ఉపాసన కాండ అని వేరే విభాగాలు. సో ఈ కర్మకాండ విభాగాల్లో ఈ భౌతిక జగత్లోనే మనం ఏ కార్యాలు చేస్తూ, ఏ ఒక యజ్ఞాలు, ఏ ఒక పూజలు చేస్తా మనం భగవంతుడిని సంతృప్తి చేయొచ్చు. ఫస్ట్గా భగవంతుడ ప్రతినిధిలో ఉండే దేవతలు, వాళ్ళని సంతృప్తి చేసి మనము దాన్ని కర్మకాండ అని చెప్తారు. సో దీని నుంచి ఇంకా ఎక్కువగా కర్మయోగం అంటే ఫలాసక్తి లేకుండా ఆ ఫలంని మనము భగవంతునికి అర్పించేది. కర్మణ్యేవా అధికారాతే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భు మాతే సంగోస్తు అకర్మణి. సో మనకి ఇది వినింటాము, ఈ కర్మయోగ ఇది స్టేట్మెంట్. సో కర్మం చేసేదానికి మనకి అధికారం ఉంది, కర్మణ్యేవా అధికారం. అయితే దానికి ఫలం కోరేదానికి మనకి ఫలాసక్తి విడిచేయాలి. సో అది మనది కాదు. సో అది ఒక చాలా చక్కగా ఎగ్జాంపుల్ భక్తులు చెప్పేది. సపోజ్ నేను ఒక మామిడి పండుది బీజ విత్తుతాను నేను, సీడ్, మ్యాంగో సీడ్. సో అప్పుడు తర్వాత దాన్ని ప్రతిరోజు నేను దాని కొంత నీళ్లు వేస్తుంటాను, వాటర్ చేస్తూ దానికి తర్వాత ఒక ఫెన్స్ పెట్టి ప్రొటెక్షన్. సో అలాగా ఎంతో సంవత్సరాలు అయిన తర్వాత అది పెద్ద మామిడి చెట్టు అవుతుంది. సో మామిడి మ్యాంగో ట్రీ, ఆమెకి దాంట్లో మ్యాంగో ఫ్రూట్ వస్తుంది నాకు. సో నేను అనుకుంటాను, ఇది నేను శ్రమ పెట్టాను, నేను ఎఫర్ట్స్, నా ఒక ఎండెవర్. సో దాని త్రూ నాకు ఈ పెద్ద చెట్టు వచ్చే ఆ ఫలం దొరికింది. సో నేను దీన్ని ఆనందించాలి. లేదు, యాక్చువల్లీ ఇది కృష్ణుడు చెప్పేది, ఇది నేను తనకి అర్పించాలి, కృష్ణునికి అర్పించాలి. ఎలాంటే
ఈ మ్యాంగో బీజం మ్యాంగో సీడ్ని దాన్ని మనము సృష్టించలేం. తర్వాత దానికి అవసరమైన ఎన్విరాన్మెంట్, గాలి కావాలి, నీళ్ళు కావాలి, వర్షం, ప్రతి సన్లైట్. సో ఇదంతా మనం సృష్టించలేం, ఇది కృష్ణ సృష్టించింది. సో మేము ఊరికే ఒక నిమిత్తమై భగవంతుడు చేసే ఒక అన్ని సృష్టిలో దాన్ని యూజ్ చేశారు అంతే. అయితే మనకి రేటు చాలా చిన్నది. సో ఇది యాక్చువల్లీ చేరేది భగవంతునికి. సో భక్తులైన వాళ్ళు ఈ జగత్ని చూసినప్పుడు వాళ్ళ దృష్టి ఏదంటే ఇది సర్వం, ఇది కృష్ణుడికి చేరింది, సో ఇది మనది కాదు. సో మేము కృష్ణుడ భాగమైన దానికి, అంశమైన దానికి నాకు కూడా కొంత అధికారం ఉంది, దాన్ని స్వీకరించడానికి, భగవంతుడు అర్పించి ప్రసాద రూపమున దాన్ని స్వీకరించే అధికారం ఉంది. ఇది భక్తుల దృష్టి. సో చెప్తారు త్యాగి, ఇంకొకటి భక్త, ఇంకొకటి కర్మి అని 3 రకమైన జనులు ఉన్నారు, మంది ఉన్నారు సమాజంలో. ఒక మంది చూస్తారు, ఏదైనా ఒక వ్యక్తి, సపోజ్ ఇప్పుడు ఒక వ్యక్తి వెళ్తుంటే వాళ్ళ పర్సు దీన్ని జేబించేది కింద పడిపోయింది. సో వాళ్ళు వీధిలో ఆ డబ్బులు ఉన్నాయి. సో ఇంకొక వ్యక్తి వచ్చి చూశారు, పర్సు ఉంది, సో దాంట్లో డబ్బులు ఉన్నాయి, ఇంత 1,00,000 రూపాయలు ఉన్నాయి, నాకు ఈరోజు ఎంత ఒక భాగ్యం. చూస్తారు, ఇటు అటు చూసి ఎవరు లేరు, సో దాన్ని పర్స్ని తీసుకొని వెళ్ళిపోతారు. నాకు దొరికింది నా ఒక భాగ్యం అని. సో ఇది చెప్తారు కర్మి. సో భౌతిక జగత్తును చూసేదంతా, ఇంద్రియ వస్తువు చూసేదంతా ఎలా నేను భోగించాలి, ఎలా ఆనందించాలి అని, ఇది ఒక సామాన్య ఆర్డినరీ పర్సన్ది దృష్టి. అన్ని జీవరాశిలు అలాగే ఉన్నాయి, అన్ని జంతువులు, అన్ని జీవులు. ఇంకొక పర్సన్ వస్తారు, వాళ్ళు చూస్తారు ఆ వీధిలో ఒక పర్సు ఉంది. సో వాళ్ళు వచ్చినప్పుడు వాళ్ళు ఏం చేస్తారంట, ఈ పర్సు నాది కాదు, నాకు చేరింది కాదు, ఇది నేను, సో ఇది అని అక్కడే విడిచేసి వాళ్ళు వెళ్ళిపోతారంట, ఏమి చేయరు. చెప్తారు ఈ వ్యక్తి త్యాగి అంటే ఒక వ్యక్తి అవగాహన చేసుకున్నారు, ఈ ప్రపంచంలో ఏది కూడా నాది కాదు, సో అంత తెలుసు వాళ్ళకి. సో దానికోసం వాళ్ళు బ్రహ్మ సత్యం జగత్ మిథ్యం, సో పరమ సత్యం, పరతత్వం ఒకటే సత్యం, వేరేదంతా మిథ్యం అనే ఒక భావనలో వాళ్ళు విడిచేసి వెళ్ళిపోతారు. సో అది కూడా ఓకే. పోతే ఇంకొక మూడో వ్యక్తి, ఒక వ్యక్తి వస్తారంట, వాళ్ళు చూస్తే సపోజ్ ఆ పర్స్లో వాళ్ళు చూసి దాన్ని పుడుకుతారు, ఈ అడ్రస్ ఉంది ఇక్కడ, వాళ్ళు ఎవరు, వాళ్ళ ఫోన్ నెంబర్ ఏంటి అని చూసి ఆ వ్యక్తిని కాంటాక్ట్ చేసి ఆ పర్స్ని వాళ్ళు ఇస్తారు. సో ఇది నిజమైన వ్యక్తి, ఎవరికి చేరింది ఆ పర్సన్ని వాళ్ళు కనిపెట్టి వాళ్ళకి రిటర్న్ చేసే వ్యక్తి, తిరిగి ఇచ్చే వ్యక్తి. సో ఇది చెప్తారు, ఇది భక్తుడు. సో భక్తుడు అనే వ్యక్తి ఏది భౌతిక జగత్తులో చూస్తేనో కృష్ణుడి సంబంధంలో చూస్తాం. ఇది కృష్ణుడ శక్తి, ఇది కృష్ణుడ సృష్టి. సో ఇది కృష్ణుడికి సంతృప్తి చేసేదానికి వినియోగించాలి, కృష్ణుని సంతృప్తికి వినియోగించాలి అని వాళ్ళు దాన్ని యూజ్ చేస్తారు. సో ఇది భక్తుడు. సో ఇది కర్మయోగ పదం. ఇదంటే ఇదే, మనం కర్మ చేస్తున్నాము, ఆ కర్మ ఫలం దొరుకుతుంది, మన కర్మ ఫలంని భగవంతుడికి అర్పించేది. అది సంపూర్ణంగా అర్పించినప్పుడు అది టోటల్ శరణాగతి, భక్తి యోగం. అయితే లేదంటే శాస్త్రం రికమెండేషన్ 50% ఐడియల్, లేకుంటే 40, 30, 20, మన ఎంత శాతం అవుతుంది మనకి దొరికే ఒక కర్మ ఫలము, దాన్ని భగవంతుని సంతృప్తికి వినియోగించేది. లేకుంటే మనం పని చేస్తున్నాం, మనకి ఉండే ఒక కళ, ఒక స్కిల్లో, లేకుంటే ఒక బుద్ధి, ఇంటెలిజెన్స్, లేకుంటే దాని ద్వారా మనం కూడా ఈ కర్మయోగము ఆచరించవచ్చు. సపోజ్ టీచర్, ఎవరు శిక్షకుడు ఉంటారు, సో వాళ్ళు శిష్యులకి వాళ్ళు నేర్పిస్తున్నారు, ಯಾವುದೋ సైన్స్, ఫిజిక్స్, మ్యాథమెటిక్స్, ఇంకేదో కెమిస్ట్రీ, ఇంకేదేదో సబ్జెక్ట్స్ ఉన్నాయి. సో దాని ద్వారా వాళ్ళ శిష్యులకో, లేకుంటే ఇంకా వాళ్ళ స్నేహితులకు, బంధువులకు వాళ్ళు బోధించవచ్చు. ఎస్, దీన్ని నేను ఎలా, ఈ జ్ఞానం ద్వారా భగవంతుడు ఉన్నారు అని ప్రతిష్ఠించవచ్చు. సో దాని ద్వారా ఎలా భగవంతుని సేవించవచ్చు అని వాళ్ళు సాక్షి ఇవ్వచ్చు. సో ఈ రకంగా ప్రతి ఒక్కరు వాళ్ళు చేస్తుండే కార్యాల ద్వారా, వాళ్ళు దొరికే ఒక కర్మ ఫలాల ద్వారా వాళ్ళు భగవంతుని సేవించవచ్చు. అది అప్పుడు కర్మయోగం అవుతుంది. సో దాన్ని భగవంతుడికి చెప్తుండేది, యజ్ఞార్థాత్ కర్మణో అన్యత్ర లోకో అయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగా సమాచర. సో యజ్ఞార్థాత్, యజ్ఞ అంటే ఒకటి ఆ హావుతి, యజ్ఞ హోమాలు,
ఇంకా యజ్ఞ అంటే భగవంతుడ ఇంకొక పేరు. విష్ణు సహస్రనామాల్లో కూడా భగవంతుని ఒక పేరు యజ్ఞ, యజ్ఞపతి, యజ్ఞేశ్వర, యజ్ఞో వై విష్ణు. యజ్ఞ అంటే అది నేరంగా విష్ణువుని సూచించే పదం. సో ఇక్కడ భగవంతుడు ఇంకొక పేరు. సో చెప్తుండేది, మనం ఏ కార్యాలు చేస్తాము, యాక్టివిటీ కర్మలు, అది భగవంతుని సంతృప్తికి చేయాలి. లేకుంటే మనకి భౌతిక జగత్లో అది చర్య ప్రతిచర్య, యాక్షన్ రియాక్షన్, అది నెక్స్ట్గా చూస్తాం. ఒకటి పుణ్య కర్మం కావచ్చు, ఒకటి పాప కర్మం కావచ్చు. ఎలా ఒక స్టూడెంట్ చాలా స్టడీ చేస్తే లైక్ వాళ్ళకి ముందు ఫ్యూచర్ బాగుంది, మంచి జాబ్ దొరకవచ్చు, మంచి ఇది కావచ్చు. అంటే వాళ్ళు చదువులే సమయం వ్యర్థం చేశారు, అప్పుడు బ్యాడ్ రియాక్షన్, వాళ్ళకి ఏది కూడా దొరకదు. సో ఈ రకంగా చర్య ప్రతిచర్యలు జరుగుతుంది. అయితే భగవంతుని సంతృప్తికి చేస్తే అది మనకు భగవంతుడికి నిత్య సంబంధం మనకి కలిగి మేము భగవద్ధామం చేరుకుంటాము. సో భగవంతుడు దాన్ని ఇక్కడ రికమెండ్ చేస్తున్నది. యజ్ఞార్థాత్ కర్మణో, కర్మం చేయాలి యజ్ఞ కోసం, నా కోసం, భగవంతుడి కోసం చేయాలి, సంతృప్తి కోసం. ఇక్కడ చూపిస్తుండేది ఇది ఒక సన్నివేశంలో కృష్ణకి ఒక పూలు అమ్మే వ్యక్తి పూలు అర్పిస్తున్నారు. ఇది యాక్చువల్లీ బృందావనం నుంచి మథురాకి భగవంతుడు కంసుడు ఆహ్వానించుతాడు. మళ్ళా ఇది రెజ్లింగ్ మ్యాచ్. సో అప్పుడు కృష్ణ బలరాముని, సో వాళ్ళు మథుర ప్రవేశించేటప్పుడు కృష్ణుడు చూస్తారు, ఒక పూలు అమ్మే వ్యక్తి, చాలా రకరకమైన అందమైన పూలు. సో భగవంతుడు శ్రీకృష్ణుడు కోరేది, నాకు ఆ పూలు ఇవ్వచ్చా. ఆ వ్యక్తి త్వరనే కృష్ణునికి ఆ పూలు అర్పించేది. సో చెప్తారు, దాని ద్వారా ఆ వ్యక్తి పరిపూర్ణత, శుద్ధ భక్తుడు. సో మనము ఏ ద్వారా, మన కార్యాల ద్వారాను, ఆ కర్మ ఫలాల ద్వారాను భగవంతుని సేవించవచ్చు. సో అది ఇక్కడ చూపిస్తుంది. ఇంకొక వ్యక్తి కృష్ణ ఇంకొంత అదే మథుర ప్రవేశించి మథుర నగర లోపల వెళ్ళేటప్పుడు ఒక వాషర్ మ్యాన్, ధోబి, సో ఎవర కంసుడ వస్త్రాలంతా పెట్టుకొని వెళ్తుంటారు. కృష్ణ చూసి మనకి కొంత వస్త్రాలు ఇవ్వచ్చాను. సో ఆ వ్యక్తి చెప్తారు, ఎంత పొగరు, ఎంత అహంకారం, రాజుకి చేరేది ఒక వస్త్రాన్ని మీరు కావాలి అంటారు కదా, ఇది సరి కాదు ఇది అని కృష్ణునికి ఉపదేశించేది. సో అప్పుడు చెప్తారు, కృష్ణ యాక్చువల్లీ ఈ వ్యక్తి వెనకాలి కృష్ణ ఏం చేస్తారు, తన చేతులు హ్యాండ్స్ని ఒక కత్తిగా, ఒక స్వార్డ్గా కృష్ణ ఏం చేస్తారు, తన తలకి ఆ వ్యక్తి ధోబికి గొంతుకి స్పర్శించేది భగవంతుడు. సో దాని ద్వారా వాళ్ళ తల దేహము సపరేట్ అయిపోతుంది. సో చెప్తారు, భగవంతునికి ఏమి ఆయుధాలు లేవద్దు, ఒక సంకల్పమే చాలు. సో భగవంతుడు కేవలం ఒక చేతులు స్పర్శమించి ఆ వ్యక్తి తల తీసేశారు. సో ఆ వ్యక్తినే వెనకాలి చెప్పేది, ఆ వ్యక్తి శ్రీరామచంద్రుడి సమయంలో ఎవరు సీతాదేవి గురించి ఒక అపవాదం ఒకటి చెప్పేది, ఇది వాళ్ళ భార్యని స్వీకరించక, అదే వ్యక్తి కృష్ణ లీలలో ఈ ధోబిగా వచ్చారు, కంసుడ సేవకుడుగా వచ్చారు. కృష్ణుడు కంసుడిని వధించే మొదటే ఆ వ్యక్తిని వధించారు. కృష్ణ రూపంలో దేవాది దేవుడుగా సామాన్యంగా కార్యకలాపాలు చేసేది. అది వేరే వేరే అవతారాల భగవంతుడు ఒక్కొక్కటి, ఒక మర్యాద పురుషోత్తముడు, ఐడియల్ పర్సనాలిటీ, ఐడియల్ కింగ్. సో భగవంతుడు వేరే రకంగా కార్యకలాపాలు చేస్తుంటారు. ఎస్, సో యజ్ఞశిష్టాసిన సంతో ముచ్యంతే సర్వకిల్ విషయర్ ఏ భుంజతే సు అగం పాపం ఏ పచంతి ఆత్మకారణాత్. సో భగవంతుడు చెప్తుండేది యజ్ఞశిష్ట. మేము ఈ జగత్లో మన దేహ పోషణం కోసం ఆహారం చాలా అవసరం. సో ఆ వైదిక విధానం ఏముంటుందంటే, మనము భగవంతునికి యజ్ఞ వెనకాలి యజ్ఞ కార్యాలు జరుగుతుండే. ప్రతి ఇంట్లోనూ, ప్రతి గృహస్థ ఇంట్లోనూ ఒక యజ్ఞ పీఠ, యజ్ఞ కుండ ఉండి ప్రతిరోజు అదొకటి ఇంపార్టెంట్ యాక్టివిటీ. సో దానికోసము తర్వాత వాళ్ళు దాంట్లో దాన్ని అర్పించి యజ్ఞకి వాళ్ళు ఆహారం స్వీకరిస్తుంటారు. సో దీన్ని యజ్ఞశిష్ట అని చెప్పింది. సో భగవంతుడు చెప్తుండేది. ఇంకొకటి నేరంగా మీనింగ్ అంటే, యజ్ఞశిష్ట అంటే కృష్ణునికి సమర్పించిన నైవేద్యం. సో దాన్ని స్వీకరించేది. సో యజ్ఞశిష్టాసిన సంతో. సో కృష్ణుడు చెప్తుండేది, ఎవరు సంత భక్తులు కృష్ణునికి అర్పించి ఆహారం, ఆ ప్రసాదము వాళ్ళు స్వీకరించుతారో, ముచ్యంతే సర్వకిల్ విషయ్, అన్ని పాపాల నుండి వాళ్ళు ముక్తులవుతారు. సో మనము ఈ భౌతిక జగత్లో ఉన్నాము అంటే, ఈ భౌతిక దేహము పొందాము అంటే, మనము ఈ పుణ్య పాపాలు
చర్య ప్రతిచర్య దీంతో మనం ఉన్నాము. సో కృష్ణ చెప్పినది కేవలం ఈ ఆహార ప్రసాదం స్వీకరించే ద్వారా అన్ని పాపాల నుండి మనం ముక్తులవుతాం. భుంజతేతు అగం పాప ఏ పచంతి ఆత్మ కారణం. అయితే దీన్ని మేము చేయక ప్రతి ఒక్కటి నా ఆనందానికి నా సంతృప్తి కోసం మేము నేరంగా స్వీకరిస్తే కృష్ణ చెప్పినది వాళ్ళు పెద్ద గొప్ప పాపమే చేస్తున్నారు. ఏది అంటే ఏది కూడా మాకు చేరేది కాదు ఈ భౌతిక జగత్లో. ఈ ఆహార పదార్థాలు ఏదైనా కావచ్చు, ఇదంతా భగవంతుడ వ్యవస్థ, ఇదంతా సృష్టి అయింది. సో మనము ఒక జెంటిల్మెన్, ఒక సభ్య పురుషుడు, ఒక నాగరికత అంటే భగవంతునికి మనము అర్పించి ఆఫర్ చేసి తర్వాత స్వీకరించాలి. సో ముందు కూడా భగవంతుడు మనకి 9వ అధ్యాయంలో అదే మాట చెప్తారు. పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి. సో నాకు అర్పించండి సో అని కృష్ణుడు కోరుతున్నారు. సో ఈ వేద వాన్మయంలో మొదటగా మనకి ఎన్నో పూజ విధానాలు, విధి విధానాలు, యజ్ఞ కార్యాలు ఉన్నాయి. సో భగవంతుడు ఇక్కడ ఈ భాగంలో చెప్తుండేది సహయజ్ఞ ప్రదా సృష్ట్వ పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యద్వం ఏషవో వస్తు ఇష్టకామ దుఃఖ్ దేవాన్ భావయథానేన తే దేవా భావయంతు పరస్పరం భావయంత శ్రేయపరం అవాప్స్యత. భగవంతుడు ఎలా ఒక వ్యవస్థ చేశారంటే ఈ దేవతలు ఉన్నారు, దేవతలు కూడా మనలాగే జీవాత్మలు, భగవంతుడ విభిన్న అంశం. అయితే వాళ్ళు పుణ్యజీవులు. సో భగవంతుడే డైరెక్ట్గా వాళ్ళకి అపాయింట్మెంట్ ఈ స్థానంలో పెట్టారు. ఒకరు ఆ గాలిని కంట్రోల్ చేయడానికి వాయుదేవుడు, ఒక నీళ్ళని కంట్రోల్ చేయడానికి వరుణ దేవుడు, ఒక వర్షాని కోసము దేవేంద్ర ఇంద్రుడు, సూర్య. సో వీళ్ళందరూ గొప్ప వ్యక్తులు, భగవంతుడ విభిన్న అంశాలు. వీళ్ళందరూ భగవంతుడే అని కాదు. మనం కొంత సమయము దేవతలు ఒకటే, దేవాది దేవుడు దేవతలు ఒకటే అనుకుంటాం. లేదు, అది ఎలా అంటే ఒక ఒక సంస్థలను, లేకుంటే ఒక కంట్రీలో, ఒక రాష్ట్రంలోనో, దేశంలోనో ఒక ప్రధానమంత్రి ఉంటారు. సో వాళ్ళ కింద ఎంతో మంత్రులు ఉన్నారు. వాళ్ళు ఒక్కొక్కటి డిపార్ట్మెంట్స్ ఉన్నారు. హోమ్ డిపార్ట్మెంట్, ఫైనాన్స్ డిపార్ట్మెంట్, ఎలక్ట్రిసిటీ డిపార్ట్మెంట్, వాటర్ డిపార్ట్మెంట్, ఇంటర్నల్ అఫైర్స్, ఎక్స్టర్నల్ అఫైర్స్. ఈ రకంగా ఎంతో ఒక శాఖలు ఉన్నాయి ఒక సర్కారంలో. సో అలానే చెప్తున్నారు ఈ దేవాది దేవుడు ఒక్కడే, ఏకో బ్రహ్మ ద్వితీయ నాస్తి, ఒకటి రెండు లేదు. అయితే భగవంతుడ విభిన్నాంశాలైన ఎన్నో జీవులు వాళ్ళు ఆ ఒక్కొక్క రెస్పాన్సిబిలిటీస్ తీసుకున్నారు. సో ఇక్కడ ఈ యజ్ఞ విధానం ఏమున్నాయి మన వేదాల్లో, అది భగవంతుడు ఎలా ఇచ్చారు అంటే ఈ దేవతల్ని మనము పూజించేది, దాన్ని సేవించేది, వాళ్ళకి సంతృప్తి చేసే ద్వారా వాళ్ళు మనకి ఏమి ఇక అవసరం ఉన్నది, మనకి గాలి నీళ్లు అంతా కరెక్ట్గా ఎగ్జాక్ట్గా మనకి వాళ్ళు ఇస్తుంటారు. ఇప్పుడు మనకి సమ్మర్ సీజన్ కావాలి, మనకి వింటర్ సీజన్ కావాలి, ఇది రైనీ సీజన్ కావాలి, ప్రతి ఒక్కటి అవసరం ఉంది. సో భగవంతుడు ఈ దేవతల్ని నియామకం చేసి వాళ్ళు కార్యనిర్వహణ చేస్తున్నారు. ఈ యజ్ఞ కార్యాల ద్వారా వాళ్ళ సంతృప్తి జరుగుతుంది. సో దాన్ని భగవంతుడు చెప్తుండేది అన్నాద్ భవంతి భూతాని పర్జన్యాద్ అన్న సంభవ యజ్ఞాద్ భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. సో మొదటగా మనకందరికి ఏం కావాలి? అన్నం. అన్నం అంటే ఏదో ఆహారం, ధాన్యం కావాలి. సో ఎవరైనా వచ్చు, ఇప్పుడు వెజిటేరియన్, నాన్ వెజ్ మేము ఏమైనా తీసుకుంటుండొచ్చు. లాస్ట్గా మనకి చివరికి చెట్లు కావాలి, చెట్ల నుంచి ధాన్యాలు కావాలి. అది లేక ఏది ఒక జంతువు కూడా జీవించే కావద్దు. సో చెట్ల మూలం. సో దానికోసం ఆ చెట్లు ఎలా వస్తుంది? వర్షం నుంచి వస్తుంది. సో భగవంతుడు చెప్తున్నది అన్నాద్ భవతి భూతాని పర్జన్యాత్ అన్న సంభవ. సో అన్నం, ఆహారం, ధాన్యాలు, దీని ద్వారా మన పోషణం జరుగుతుంది. అది ఆహారం ఎలా దొరుకుతుంది? ఈ చెట్లు, ఈ ధాన్యం వర్షం ఇచ్చి దొరుకుతుంది. పర్జన్య అంటే వర్షం. పర్జన్య ఎక్కడి నుంచి వస్తుంది? పర్జన్య యజ్ఞాద్ భవతి పర్జన్యం. యజ్ఞ కార్యాల ద్వారా వర్షం వస్తుంది. సో ఇది మనకి ఈరోజు శాస్త్రవేత్తలు, సైంటిస్ట్, వాళ్ళకి తెలియదు. వాళ్ళకి చెప్తే చూడండి ఈ వర్షాలు రావాలి అంటే, యజ్ఞాలు చేయాలంటే వాళ్ళకి అవగాహన కాదు. వాళ్ళు ఏది యజ్ఞము, ఏది కనెక్షను, ఏది ప్రకృతి, ఎవరు భగవంతుడు, వాళ్ళకి అవగాహన ఉంది. అయితే మన వేదవాణం చెప్పేది స్పష్టంగా యజ్ఞాద్ భవతి పర్జన్యో. వర్షం రావాలి అంటే యజ్ఞాలు చేయాలి. అది ఏ యజ్ఞాలు? యజ్ఞాత్ కర్మ సముద్భవ. యజ్ఞ అంటే ఏ కార్యం ద్వారా భగవంతుని సంతృప్తి అవుతుంది.
సో కర్మ సముద్భవం, మనం చేసే ఒక విద్యుక్త కర్మలో అది కూడా యజ్ఞమే. సో రకరకమైన యజ్ఞాలు, మేము చేసే విద్యుక్త కర్మలో, మేము ఆచరించే ఒక ధర్మ కార్యాలు, అది అంతా యజ్ఞాల్లోని చెప్పే మాట. సో ఈ కర్మం అనేది, ఈ విద్యుక్త కర్మం అనేది వేదాల్లో ఇచ్చారు. సో మనము నేను లేదు నా విద్యుక్త కర్మం అంటే నేను ఒక వ్యక్తిని వధించేది అని, ఒక వ్యక్తి పిక్ పాకెట్ మర్డరర్ చెప్పొచ్చు. లేకుంటే ఇంకొక వ్యక్తి నేను జంతువుని వదాలి, అది నా కర్మం. సో మనము కర్మము మనం సృష్టించే కావద్దు, కర్మం ఏమిటి అనేది వేదాల్లో చెప్పారు. సో దాన్ని నెక్స్ట్ శ్లోకాల కర్మ బ్రహ్మోద్భవం విద్ధి, బ్రహ్మ అక్షర సముద్భవం. సో బ్రహ్మ, వేదాలకి ఇంకొక పేరు బ్రహ్మ అని. బ్రహ్మ అంటే జనరల్ మీనింగ్ గ్రేట్ అని అర్థం, చాలా గొప్పది అని అర్థం. సో వేదాలు కూడా చాలా గొప్ప జ్ఞానము, దాన్ని కూడా బ్రహ్మ, శబ్ద బ్రహ్మ అని చెప్పేది, శబ్ద బ్రహ్మ అని వేదాలు. సో ఎనీవే ఈ కృష్ణ చెప్తుండేది ఈ విద్యుత్ కర్మలో యావది చేయాలి, ఏది యజ్ఞ రూపంగా ఉంటుంది అనేది మనకి వేదాల ద్వారా తెలుస్తుంది. సో వేదకాలంలో అది చాలా ఒక చక్కగా బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర అని ప్రతి ఒక్కరికి ఒక విద్యుక్త కర్మలు ఉంటుంది. అది జన్మించి అని కాదు, వాళ్ళ గుణాయించి వాళ్ళ కార్యం అనుబట్టి ఉంటుండే. అది నెక్స్ట్ అధ్యాయంలో భగవంతుడు చెప్పేది మేము వింటాం, నెక్స్ట్ అధ్యాయం. సో దీని ద్వారా ప్రతి ఒక్కరు వాళ్ళు చేసే విద్యుక్త కర్మల ద్వారా అది యజ్ఞ రూపముగా భగవంతుడి సంతృప్తి అవుతుంది. సో అది భగవంతుడు చెప్తున్నది, యజ్ఞాత్ కర్మ సముద్భవ కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మ అక్షర సముద్భవం. సో సో ఈ బ్రహ్మ అనేది ఈ వేద గ్రంథం, అది ఎక్కడి నుంచి వస్తుంది? సో చెప్తారు, వేదాలంటే ఒక మాన్యువల్ ఉన్నట్లు. మనకి ఒక కంప్యూటర్ కొన్నప్పుడు, ఒక మొబైల్ కొన్నప్పుడు చిన్న యూజర్ మాన్యువల్ వస్తుంది, యూజర్ గైడ్ వస్తుంది. సో దాని ద్వారా మనకి ఇది బటన్ నొక్కాలి, అది నొక్కరాదు, అది ఈ సెట్టింగ్ అవుతుంది, ఆ సెట్టింగ్ అవుతుంది మనకి తెలుస్తుంది. మనకి సంపూర్ణము అది యూజర్. దాన్ని సరిగా మనం స్టడీ చేసి యూజ్ చేస్తే చాలా మనకి మంచి యూస్. సో అలానే ఈ భౌతిక బ్రహ్మాండంలో, ఈ సృష్టిలో దీన్ని ఎలా మేము కార్యకలాపాలు చేయాలనేది ఈ వేదాల్లో మనకి నిర్దేశనాలు ఉన్నాయి. అది యూజర్ గైడ్. సో అక్కడ భగవంతుడు చెప్తుంది ఈ వేదాలు అనేది ఎక్కడి నుంచి వస్తుంది? సాక్షాత్ ఎలా ఒక యూజర్ మాన్యువల్ ఒక కంపెనీ వాళ్ళ మ్యానుఫ్యాక్చరర్ నుంచి వస్తుందో, ఇది కూడా భగవంతుడు ఆది సృష్టికర్తుడు గోవిందుడి నుంచి వస్తుంది. వేద నారాయణ సాక్షాత్, ఆ మాటని ఇక్కడ బ్రహ్మ అక్షర సముద్భవం. భగవంతుడు అక్షర అని రెండు రకంగా భగవంతుడు, మూల అక్షరుడు భగవంతుడు. బ్రహ్మ అక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. సో ఇది ఈ యొక్క దీన్ని ఇక్కడ మీరు చక్రంగా చూస్తున్నారు, యజ్ఞ చక్రం. సో భగవంతుడి నుండి ఈ వేదాలు వస్తుంది. వేదాలని మొదల శ్రోత బ్రహ్మదేవుడు. సో కృష్ణ ఇచ్చి బ్రహ్మ వాళ్ళు విని, తర్వాత బ్రహ్ముడు ఈ వేద జ్ఞానంని తన శిష్య ప్రశిష్య వాళ్ళకి అందరికి ఒకరికి వాళ్ళు కలిగిస్తారు. సో ఆ వేద జ్ఞానంలో మనకి మన విద్యుక్త కర్మలు ఏమిటి, ఏ ఒక ధార్మిక కార్యాల్లో మేము ఆచరించాలి మనకి తెలుస్తుంది. అది యజ్ఞాలు అని చెప్పేది. సో ఈ ద్వారా మనకి ఆ దేవతలు ప్రసన్నలై వాళ్ళు సంతృప్తి పొంది మనకు వర్షం కలిగిస్తారు. ఎంత కావాలి వర్షం, ఎంత కావాలి గాలి, ఎంత కావాలి నీడు, ప్రతి ఒక్కటి ఒక వ్యవస్థితంగా ఇస్తారు. ఇప్పుడు ఈ ప్రస్తుత సమయంలో కలియుగంలో అంతా అవ్యవస్థ. ఒక టైము అతివృష్టి చాలా ఎక్కువగా వస్తుంది, అంతా వచ్చి అంత క్రాప్స్ అంతా డిస్ట్రాయ్ అయిపోతుంది. కొంత టైము అనావృష్టి, వర్షం రాదు. సో ఇది మేము సరిగా చక్కగా ధర్మ కార్యాలు ఉంటే ప్రతి ఒక్కటి వ్యవస్థితంగా ఉంటుంది. చెప్తారు బెస్ట్ ఇదంటే నైట్ టైంలో వర్షం రావాలి చెప్తారు, అప్పుడు ఎవరికి కూడా డిస్టర్బెన్స్. డే టైంలో మన వేరే యాక్టివిటీస్. సో ప్రతి ఒక్కటి భగవంతుడి కంట్రోల్, దేవతల కంట్రోల్లో ఉన్నాయి. సో ఈ వర్షం తర్వాత మనకి ధాన్యం తర్వాత మేము తయారు చేసే ఆహారము, దాన్ని నేరంగా స్వీకరించరాదు, అది కృష్ణునికి అర్పించి ప్రసాద రూపమున స్వీకరించాలి. సో దీన్ని యజ్ఞ చక్రము అని ఇక్కడ చెప్పారు, యజ్ఞ చక్రం. సో భగవంతుడు ఈ యజ్ఞ చక్రం చెప్తూ ఈ అధ్యాయంలో చెప్పేది, ఎవరైనా ఈ యజ్ఞ చక్రము పాలించగా ఉంటే, ఏవం ప్రవర్తితం చక్రం నాను వర్తయతి హయః అఘాయుర్ ఇంద్రియారామో మోఘం పార్థస జీవతి. సో ఎవరైనా ఈ యజ్ఞ చక్ర దీన్ని అవగాహన చేసుకోక, దీన్ని అభ్యసించక ఉంటే ఆ వ్యక్తి కేవలము ఇంద్రియ తృప్తిలో జీవనము గడిపి వాళ్ళు అవనతి, వాళ్ళు ఇంకా పతనం అవుతున్నారు వాళ్ళు అని భగవంతుడు ఇక్కడ స్పష్టంగా చెప్తుండే. అంటే సామాన్యంగా క్షమించండి,
మీరు నమ్మకం పెట్టండి మీ ఒక సామంత్రంలో, అది సాధించండి. ఎస్ అయితే భగవంతుని పైన మనము బరువు పెట్టి, భగవంతుని పైన నమ్మకం పెట్టి మనము అభ్యసించాలి. అది విడిచేసి మనము నేనే స్వతంత్రుడు అని చేసేది, అది అజ్ఞానం. అది సో దాన్ని ఇక్కడ భగవంతుడు చెప్తుండేది. ఎలా ఒక సర్కారంలో ఒక వ్యక్తి పౌరవ ఒక సిటిజన్ ఆ సర్కారుని రికగ్నైజ్ చేసి ఆ ఒక చట్టాలు నియమాల్ని అంగీకరించి వాళ్ళ జీవనంని గడిపితే ఎంతో బెనిఫిట్స్ తీసుకోవచ్చు. వాళ్ళు లేక నేను ఇండిపెండెంట్, నేను ఎలా అయినా నేను వర్తించవచ్చు అంటే ఏమవుతుంది? సో దానికోసం ఇక్కడ చెప్తున్నది భగవంతుడు, ఇదేది క్రియ, ఏది కర్మ, ఏది అకర్మ, ఏది యజ్ఞ, ఏది చేయాలి, ఏది చేయరాదు అనేది వేదవాన్మయం ద్వారా తెలిసి మనం చేయాలి అని భగవంతుడు ఇక్కడ చెప్తుంది. సో ఈ ప్రిన్సిపల్ ఆఫ్ యజ్ఞ అనేది ఇది సర్వకాలానికి ఇది అన్వయం, ఇది ఎప్పుడు కూడా ఇది అప్లికబుల్. ఇది అయితే ఇప్పుడున్న ప్రస్తుత సమయంలో ఏ యజ్ఞం ఆచరించవచ్చు మనము అంటే ఈ యజ్ఞ హోమాలు, ఈ ఆహుతిలో వెనకాలి సమయంలో జరుగుతుండే దీనికి దీనికి నెయ్యి కావాలి, ఘీ. సో ఘీ ఇప్పుడు కిలో మనకి ఇక్కడ 450-500 రూపీస్, అది కూడా మిక్స్డ్ ఘీ. శుద్ధ ఘీ రావాలి అంటే 1000-1500, 2000 పర్ కేజీ. సో దీన్ని అంత ప్రతిరోజు ఆ యజ్ఞాల్లో ఆచరించే దీనికి మనకి అయ్యో ఇది వద్దు, ఇది నాకు చాలా ఇది అవ్వద్దు అని అనుకుంటాం. తర్వాత దానికి చేసే ఒక యాజ్ఞిక బ్రాహ్మణులు అని ఉంటుండ్రి వెనకాల సమయంలో, అంత ఒక పరిణతి, అంత ఒక నైపుణ్యత్వం దొరుకుతుండే వాళ్ళకి వాళ్ళ మంత్ర ఉచ్చారణ ద్వారా, ఆ శ్లోక పఠనం ద్వారా ఆ ఆహుతిలో ఒక అగ్గి రావచ్చు. తర్వాత ఆ దేవతల ప్రసన్నలయ్యేది, భగవంతుల ప్రసన్నలయ్యేది ఎవరు ఆచార్యులు, ఎవరు పురోహితున్నారో వాళ్ళ పైన, వాళ్ళ పరిశుద్ధత, వాళ్ళ పవిత్రత ద్వారా అంత వస్తుంది. సో ఇప్పుడు ఎవరున్నారు అంత పరిశుద్ధంగా? యాజ్ఞిక బ్రాహ్మణులు. వెనకాలి వీరికి యాజ్ఞిక బ్రాహ్మణులు ఉంటుండ్రి, వాళ్ళు పలికే మంత్రాలు అంత ఒక స్పష్టంగా శుద్ధంగా ఉంటుండే. సో కలియుగంలో ఆ యాజ్ఞిక బ్రాహ్మణులు లేరు ఎవరు. ఆమెకు మనకి ఒక అంత డబ్బులు లేవు, దాన్ని అంత నెయ్యి అంత ఇది లేదు మాకు, ధాన్యాలు యజ్ఞ కుండలుగా వేసేదానికి లేదు మాకు. సో దానికోసము కలియుగంలో చెప్తారు, యజ్ఞై సంకీర్తన ప్రాయైర్యజంతి సుమేధసః కృష్ణవర్ణం త్రిషా కృష్ణం సాంగోపాంగాస్త్ర పార్షదం. సో ఇది శ్రీమద్ భాగవత పురాణంలో 11వ స్కందము 5వ అధ్యాయము 32వ శ్లోకం ఇక్కడ చూపిస్తున్నట్లు నేరంగా చెప్తుండేది. కలియుగంలో మనము ఈ యజ్ఞ విధానం అంటే సంకీర్తన యజ్ఞము అభ్యసించాలి. ఈ సంకీర్తన యజ్ఞం అంటే ఈ భగవంతుని నామము పలికే విధానము చాలా మంది మనమందరూ చేరి చేసే ఒక విధానం. సంకీర్తన యజ్ఞం. కీర్తన అంటే ఇప్పుడు నేను కొంతమంది టైం భజన చేశాను, ఏకాంత భజన. అందరూ చేరి చేస్తే అది కీర్తన. చాలా మంది చేరి చేస్తే అది సంకీర్తన అని చెప్పి సమ్యక్. సో ఆ విధానము కలియుగంలో వేద వాంగ్మయం మనకి రికమెండ్ చేశారు. గీతాలో 10వ అధ్యాయం 27వ శ్లోకంలో కూడా భగవంతుడు చెప్పేది, యజ్ఞానాం జప యజ్ఞోస్మి. అన్ని రకమైన యజ్ఞాలు, టైప్స్ ఆఫ్ యజ్ఞాస్, వేరియస్ వెరైటీస్, దాంట్లో శ్రేష్టమైనది జపయజ్ఞము అని కృష్ణుడు తన సూచన అది కూడా ఒక చెప్పే మాట. సో జపయజ్ఞం మేము హరే కృష్ణ మహామంత్రం జపించే విధానం ఎలా అంటే, ఒకటి ఏకాంతంగా మేము జపం చేయొచ్చు. సో మనం చెప్తాము, మనం విందాం. ఆ జపం కూడా కొంత శబ్దం ఇచ్చి చేసేయాలి. అది కొన్ని గాయత్రి మంత్ర ఆ జపాలంతా మనసులో చేసేది. అయితే ఈ హరే కృష్ణ మహామంత్రం ఏముంది, ఈ కలియుగానికి మనకి రికమెండేషన్ ఇచ్చారు. అది మనం కొంత శబ్దం మనకన్నా వినాలి. సో మొదటగా మనము ఈ హరే కృష్ణ మహామంత్రం జపించే మొదట శ్రీ చైతన్య మహాప్రభు ఎవరు, శ్రీకృష్ణుడే స్వతహ, అది ముందు చూస్తాం, ఆ కలియుగంలో అవతరించింది భక్త రూపమున. సో వాళ్ళకి మన ప్రణామాలు, మన వందనాలు అర్పించి మనం ప్రారంభిస్తాం. జయ శ్రీకృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద అని మొదటగా మన ప్రణామాలు వాళ్ళకి అర్పించి 1 టైం. తర్వాత హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే అనే ఈ మహామంత్రాన్ని 1 టైం, 2 టైం, 3 టైం. దీనికి ఒక కౌంట్లా ఒక సంఖ్య పెట్టి చెప్పేది బెటర్ అని. అది జపం మనము ఏకాంతంగా చేసేది, లేకపోతే అందరూ చేరి భజన చేసేది, అది సంకీర్తన. సో ఈ యజ్ఞం మేము ఆచరించాలి. దీని గురించి మేము ముందు కూడా వింటాం. సో ఈ అధ్యాయంలో తర్వాత భగవంతుడు
యస్తు ఆత్మరథిర్ ఏవ స్యాత్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టస్తస్య కార్యం న విద్యతే నైవ తస్య కృతేనార్థో నాకృతేనేహ కశ్చన న చాస్య సర్వభూతేషు కశ్చిత్ అర్థవ్యపాశ్రయః తస్మాత్ అసక్త సతతం కార్యం కర్మ సమాచర అసక్తో ఈ ఆచరన్ కర్మ పరమాప్నోతి పూరుషః. భగవంతుడు అదే ఆ ప్రిన్సిపల్ చెప్తుండేది, మనం కార్యకలాపాలు చేయాలి, అయితే నిరాసక్తులుగా ఉండాలి అని చెప్తున్నారు నాకు. కర్మణైవ హి సంసిద్ధిం ఆస్థిత జనకాదయః లోక సంగ్రహం ఏవాపి సంపశ్యన్ కర్తుం అర్హసి. సో వెనకాలి సమయంలో అర్జునుడు కృష్ణ చెప్తుండేది, జనక మహారాజు అలాగా గొప్ప వ్యక్తిలో వాళ్ళు తమ విద్యుక్త కర్మలు చేస్తేనే వాళ్ళు పరిపూర్ణత పొందారు, జీవన పరిపూర్ణత పొందారు, భగవద్ధామం చేరారు. యద్యదాచరతి శ్రేష్టస్తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తద్ అనువర్తతే. గొప్పవారు వారి ఆదర్శ కార్యములు ఎలా ప్రమాణంగా చేయనో వాని చూసి సామాన్య జనులు అనుసరింతురు. సో ఇక్కడ చాలా బాగా చూపిస్తున్నారు. ఒక పక్షి, సో అది ఫస్ట్గా ఎలా వెళ్తుందో దాని వెనకాలి అంత తన పిల్లలు అలాగే వెళ్తున్నారు. సో అలాగే ఒక సమాజంలో, ఒక కుటుంబంలో, ఒక దేశంలో ఒక తల్లి, తండ్రి, ఒక గురు, శిక్షకులు, ఒక రాజకీయ వ్యక్తి, సో బ్రాహ్మణ, సో వీళ్ళందరూ న్యాచురల్గా వాళ్ళు లీడర్స్గా ఉంటారు, నేత, సో ఆదర్శ. సో ఆ వ్యక్తులు ఏం చేస్తున్నారో అదే అందరూ కూడా వాళ్ళు ఫాలో చేస్తారు. యథా రాజా తథా ప్రజ. సో ఇప్పుడు ఒక వ్యక్తి శిక్షకుడు, ఆ వ్యక్తినే ఒక పొరపాట్లు, ఒక బ్యాడ్ హ్యాబిట్స్, అడిక్షన్స్, ఒక డ్రింకింగ్, స్మోకింగ్ ఇవంతా ఉంటాయి. ఇంకొక వ్యక్తికి చెప్తే దీన్ని విడిచేయండి, ఎలా విడిచేసి సాధ్యం? సో దాని కోసం భగవంతుడు చెప్తుండేది, అర్జున నువ్వు ఒక గొప్ప వ్యక్తి, సో నువ్వు ఏం చేస్తున్నావో అదే అంత నీ పౌరవులు వాళ్ళు పాలించుతారు, సామాన్య వ్యక్తి పాలించుతారు. సో నువ్వు ఇప్పుడు సరిగా ఎగ్జాంపుల్ ఇవ్వాలి. నువ్వు రాంగ్ ఎగ్జాంపుల్, ఒక కష్టం వచ్చినప్పుడు, ఒక గందరగోళం ఇంకొకటి వచ్చినప్పుడు అంతా విడిచేసి, అంతా త్యజించి సన్యాసం అయిపోతాను. సో నువ్వు అలా చేస్తే అంతమంది ఏమి చేస్తారు? సో నువ్వు నీ కర్తవ్యాన్ని విద్యుక్తం చేయాలి అని భగవంతుడు ఇక్కడ చెప్తుండేది. ఇక్కడ సో శ్రేష్ఠ వ్యక్తి, సో చైతన్య మహాప్రభు మనకి చెప్పేది, మేము బోధించే మొదట మనం దాన్ని అభ్యసించాలి. మనం అప్పుడు దానికి ఎఫెక్ట్, దానికి శక్తి ఉంటుంది, ఇంకొక వ్యక్తికి కూడా కన్విన్స్ అవుతుంది అని చెప్తారు. యత్యదే ఆచరతి శ్రేష్టస్తత్తదేవేతరో జన సయత్ ప్రమాణం కురితే లోకస్తత్ అనువర్తతే. సో భగవంతుడే సాక్షాత్ దేవాది దేవుడు అవతరించినప్పుడు కూడా చాలా ఆదర్శంగా కార్యకలాపాలు చేస్తారు. శ్రీరామచంద్రుడుగా భగవంతుడు అవతరించినప్పుడు ప్రతి ఒక్కటి, ఒక పుత్రుడు అంటే ఎలా ఉండాలి, ఒక పతి అంటే ఎలా ఉండాలి, ఒక రాజు అంటే ఎలా ఉండాలి, ప్రతి ఒక్కటి భగవంతుడు ఐడియల్ పర్సనాలిటీ చూపింది. కృష్ణుడిగా భగవంతుడు ఏదే అవతారంలో అవతరించినప్పుడు కృష్ణుడు కూడా ఆ గృహస్థ ధర్మం పాలించేది. ఈ ప్రతిరోజు సూర్యోదయం ముందు 3 గంటల ముందు కృష్ణుడు మేల్కొంటాడు. ఏం అవసరం ఉంది? అంత రుక్మిణీదేవి, సాక్షాత్ మహాలక్ష్మి, అంత రాణిలు వాళ్ళందరూ ఇదేమిటి కృష్ణుడు ఇంత అర్లీ మేల్కొని కృష్ణుడు ధార్మిక కార్యాలతో ముందు అవసరంలే, మనకి అవసరం ఉంది అయితే భగవంతుడు చూపేదానికి, ఆదర్శంగా ఎలా ఉండాలి దానికి భగవంతుడు కూడా ప్రతిరోజు 16,000 అంతఃపురంలో భగవంతుడు ఉంటుండ్రి, ప్యాలెసెస్. ప్రతిరోజు భగవంతుడు 3 o'clock మేల్కొని భగవంతుడు ధ్యానించుతుండ్రి. అయితే ఎవరిపైన ధ్యానించుతుండ్రి? తన పైనే. మనకు కృష్ణుడి పైన ధ్యానించాలి. ఎలా ధ్యానించాలి? హరే కృష్ణ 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 హరే హరే, హరే రామ రామ రామ. ఈ జపము, ఈ సంకీర్తన ద్వారా మేము ధ్యానించాలి. అది భగవంతుడు తన పైనే ధ్యానించుతుండ్రి. సో ఈ తర్వాత ఎంతతో ఒక గృహస్థ ధర్మంని పాలించుతుంటారు. సో మనకి భాగవతంలో ఇవంతా తెలుస్తుంది. ఎస్, భగవంతుడు చెప్తుండేది, నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానావాప్తం అవాప్తవ్యం వర్త ఏవచ కర్మణి. నాకు 3 లోకంలో, ముల్లోకంలో ఏది కర్తవ్యం లేదు, అయితే కూడా నేను కూడా కర్మ చేస్తున్నాను. అర్జున, నేను కూడా ఇప్పుడు క్షత్రియుల ఇదే శ్రేష్ఠుడై నేను ఇక్కడ వచ్చి ఇక్కడ మహాభారత యుద్ధంలో నేను పార్టిసిపేట్ చేస్తున్నాను. ఇది కావాలి, ఇది అవసరం ఉంది, ధర్మం కోసం యుద్ధం కావాలి అని చెప్తున్నాను. యది అహమే
నవర్తేయం జాతు కర్మణ్యతంద్రితః మమ వర్త్మాను వర్తంతే మనుష్యా పార్థ సర్వశః ఉత్సీదేయురిమే లోక న కుర్యాం కర్మ చేదహం సంకరస్య చ కర్తాస్యాం ఉపహన్యాం ఇమా ప్రజా. భగవంతుడి ఇంకోటి చెప్తుండేది, నేను విద్యుత్ కర్మం చేయలేదంటే నేనే అల్టిమేట్లీ రెస్పాన్సిబుల్ ఈ వర్ణ సంకర అవాంఛనీయ సిద్ధాంతం వచ్చేదానికి భగవంతుడు చెప్తున్నారు. సక్త కర్మణ్య విద్వాంసో యథా కుర్వంతి భారత కుర్యాద్ విద్వాంసతా సక్త చికీర్షు లోక సంగ్రహం. న బుద్ధి భేదం జనయేత్ అజ్ఞానం కర్మ సంగినాం జోషయేత్ సర్వకర్మాణి విద్వాన్ యుక్త సమాచరన్. సో భగవంతుడు చెప్తుండేది, ఏదైనా ఒక కర్మము ప్రతి ఒక్కరు చేయాలి. సో బెటర్ ఒక కర్తవ్యం కర్మం చేసేది దాన్ ఇన్యాక్టివిటీ. ఏం చెప్తారు దానికి? ఐడల్ మైండ్ ఇస్ డెవిల్స్ వర్క్షాప్ అని చెప్తారు. ఐడల్ మైండ్ అంటే ఏమి పని చేయక ఊరికే మనం ఉంటే అది చెప్తారు. అది ఒకటి రకంగా అది మనకి మనస్సు ఇంకా బాధ వేస్తుంది. ఏదో ఒకటి ఒక భూత ప్రేతం పెట్టుకున్నట్లు అది మన మనస్సు మనని అంత ఇది ఇస్తుంది. సో ఏదైనా ఒక కార్యం చేస్తాం. సో బెటర్ అయితే ఆ కార్యం చేస్తూ మనం భగవంతునికి సంబంధం పెట్టుకుంటే అది ఉత్తమం. అది మనకి భగవంతుడు మనకి గీతాలో మనకి నేర్పిస్తున్నారు. సో ఇది ఏదైనా ఒక కార్యం చేయాలి. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహం ఇది మన్యతే. సో మనము అనుకుంటున్నాము ఈ జగత్ల కార్యకలాపాలు అవుతుంది మన ఒక సామర్థ్యం నుంచి, మన బుద్ధి నుంచి, మన శ్రమ నుంచి. లేదు, ప్రతి ఒక్కటి ఇక్కడ జరుగుతుండేది భగవంతుడ ఈ శక్తి, మెటీరియల్ ఎనర్జీ. సో ప్రకృతి అది 3 గుణాల ద్వారా పనిచేస్తుంది, సత్వ రజస్సు తమస్సు. సో ఇక్కడ చాలా బాగా చక్కగా చిత్రం చూపిస్తుండేది. ఈ 2 వ్యక్తి వాళ్ళు కలహం చేస్తున్నారు వాళ్ళు. సో అయితే వాళ్ళ స్వభావం అని బట్టి వాళ్ళు చేస్తున్నారు వాళ్ళు. సో ఏదైనా ఉండొచ్చు భిన్నాభిప్రాయం, ఒక డిఫరెన్స్ ఒపీనియన్. ఒక వ్యక్తి ఒక సత్వగుణంలో ఉంటే దాన్ని విడిచేసి వెళ్ళిపోతారు. రజోగుణ, ఇద్దరు కూడా రజోగుణం వచ్చారు, నువ్వు అలా చెప్పావు, నువ్వు అలా చేసావు అని వాళ్ళు ఇప్పుడు ఫైట్ చేస్తున్నారు. సో అవును, ఫైట్ చేసి ఒకనొకరు వాళ్ళు ఇచ్చేసుకుంటున్నారు వాళ్ళు. సో ఇది చెప్తుండేది ఇక్కడ వాళ్ళకి ఏమి వాళ్ళ భావనలు, వాళ్ళ మనస్థితి ఏది ఉండేది ఈ 3 గుణాలు, సత్వ రజస్సు తమస్సు. సత్వ అని జనరలీ వైట్ కలర్ చూపుతారు, తమస్ అనే బ్లాక్, రజో అనే రెడ్ లా చూపుతారు. ఎనీవే, సో ఈ 3 గుణాలు మనకి ఒక బొమ్మ ఆటలో ఎలా వాళ్ళు సూత్రధారులు ఇచ్చేస్తారు అలా మనము కార్యకలాపాలు చేస్తున్నాం. ఒక టైంలో మనకి మనస్సు ఇంద్రియాలంతా నిగ్రహంగా ఉండి యావది చేయాలి, యావది చేయరాదు, యావది మంచి, యావది చెడు అని తెలిసి ఉంటుంది, అది సత్వగుణం. ఒక్కొక్క సమయము కన్ఫ్యూజన్, ద్వంద్వం, తెలియదు. అంటే ఇంకా ఎక్కువగా ఇంద్రియ సుఖము కోసం మనం పరిగెత్తుంటాం, అది రజోగుణం. తమోగుణం అంటే ఒక అంధకారం, అజ్ఞానం. సో దీని గురించి భగవంతుడు మనకి ఎక్కువగా చెప్తారు ముందు, పర్టికులర్లీ 13, 14, 15, 16, 17 చాప్టర్స్ మనకి తెలుస్తుంది. దానిపైన భగవంతుడు ఉన్నాడు. సో భగవంతుడు ఈ గుణాల కింద లేదు, మనము ఈ గుణాల కింద గుణ ప్రభావంలో పనిచేస్తున్నాం. కొంత టైం సత్వగుణ, కొంత టైం రజోగుణ, కొంత టైం తమోగుణ. దాని ప్రభావంగా మనము ఏదైనా ఒకటి మంచి కార్యం, ఒక చెడు కార్యం, ఒకటి మంచి ఫలితం, ఒక చెడు ఫలితం మనకి దొరుకుతుంది. సో దానికోసం భగవంతుడు చెప్తుండేది, అయితే వ్యక్తి ఈ అవగాహన లేకున్నప్పుడు నేనే చేస్తున్నాను, నేనే నేనే కనిపెట్టాను, నేనే ఒక పరిష్కారం చేశాను, లేదు. ఇది గుణాలు అని బట్టి జరుగుతుంది ప్రతి ఒక్కటి జగత్లో. మనం ఆశిస్తున్నాము, కోరుతున్నాము అంతే. అయితే ప్రతి ఒక్కటి జరుగుతుండేది భగవంతుడి నిర్దేశనంగా ప్రకృతి ద్వారా జరుగుతుంది. మయా అధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునా నేను కౌంతేయ జగద్వి పరివర్తతే. సో మన ఈ చేతిలో నేను అంత గొప్ప వ్యక్తి అని చెప్తాను. సో ఎవరో ఒక వ్యక్తి మొహమ్మద్ అలీ ఒక టైంలో ఐఎమ్ ద స్ట్రాంగెస్ట్ మ్యాన్ ఇన్ ద యూనివర్స్. స్ట్రాంగెస్ట్ మ్యాన్ అంటే వాళ్ళు హెవీ బాక్సింగ్ ఛాంపియన్ ఒక టైంలో చెప్పారు. కొంత టైం తర్వాత వాళ్ళకి పార్కిన్సోనిజం అనే ఒక రోగం అది వచ్చినాక ఏమీ కాదు, వాళ్ళతో ఒక చేతిలో ఒకటి పెట్టుకోనికి కాదు, చిన్న ఒక గ్లాస్ నేను సేవించాలి, పాలు తాగాలి అంటే నాకు పెట్టుకునే కాదు. సో ఇది ఈ రకంగా మన చేతులు కావచ్చు, మన ఇంకొక బుద్ధి కావచ్చు, ప్రతి ఒక్కటి మా చేతిలో లేదు. ఇది భగవంతుడు మనకి అనుగ్రహించాడు, ఆ బుద్ధి, ఆ శక్తి. అది భగవంతుడు తీసుకొనేస్తే ఇదే చేతిలో ఇదే తల ఏమి పని చేయాలి. ప్రతి ఒక్కటి భగవంతుడ కృపతో, అనుగ్రహంతో ఈ యొక్క ప్రకృతి ద్వారా జరుగుతుంది అని మనము స్పష్టంగా తెలుసుకోవాలి. తర్వాత
తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయో గుణాగుణేషు వర్తంత ఇతి మత్వా న సజ్జతే. సో భగవంతుడు చెప్తున్నది, సో ఒక బుద్ధివంత మనుష్యుడు, బుద్ధిమంతుడు ఇంద్రియ సుఖంలో కేవలంగా జీవనం గడపలే. ప్రకృతేర్గుణ సమ్మూఢ సజ్జంతే గుణకర్మసు తాన కృత్స్న విదో మందాన్ కృత్స్న విన్న విచాలయేత్. మయి సర్వాణి కర్మాణి సన్యస్యాధ్యాత్మచేతసా నిరాశీర్మమ భూత్వా నిద్యస్వ విగతజ్వరః. ఎస్, భగవంతుడు చెప్పండి, అర్జున నువ్వు ఏమి కర్మము అకర్మము అని తెలుసుకొని ఏ పుణ్యకర్మ పాపకర్మం నువ్వు యుద్ధం చెయ్యి. ఏమే మతం ఇదం నిత్యం అనుతిష్టంతి మానవ శ్రద్ధావంతో అనసూయంతో ముచ్యంతే తేపి కర్మభిః. భగవంతుడు చెప్తున్నారు, నా ఒక ఆజ్ఞాలతో ఆదేశాలతో ఎవరైనా కార్యకలాపాలు చేస్తే ఈ భౌతిక బంధం నుంచి కర్మబంధం నుంచి ముక్తులవుతారు. ఏతు ఏతదభ్యసూయంతో నానుతిష్టంతి మే మతం సర్వజ్ఞాత్మ విమూఢాంస్తాన్ విద్ధి నష్టాన్ అచేతసః. అత ఎవరు దీన్ని పాలించరు వాళ్ళు ఇంకా ఎక్కువగా బంధనంలో కర్మబంధనంలో పతనం అవుతారు. సదృశం చేష్టతే స్వస్యాః ప్రకృతిర్జ్ఞానవానపి ప్రకృతిం యాంతి భూతాని నిగ్రహం కిం కరిష్యతి. ఎస్, సో భగవంతుడు మరలా చెప్తుండేది, మనము ఈ ప్రకృతి సాంగత్వంతో ఈ గుణాల సాంగత్వంతో మనము కార్యకలాపాలు చేస్తున్నాము. ఇది కేవలము ఇంద్రియాలని ఫోర్స్గా రిగ్రెషన్ ద్వారా అవ్వదు అని చెప్తున్నారు. ఇంద్రియస్యార్థే రాగద్వేషో వ్యవస్థితో తయోర్నవశం ఆగచ్చే తౌ యై అస్య ప్రపంతినో. సో మనం బద్ధ జీవనంలో ఉన్నప్పుడు మనకి ఒక ఆకర్షణ ఒకటి ఇది ఉంటుంది, అట్రాక్షన్ రిపల్షన్ ఇంద్రియ వస్తువుల పైన. అవుతే కూడా భగవంతుడు చెప్తున్నారు దాన్ని నిగ్రహించాలి, అప్పుడు మనకి ఆత్మానుభూతి పొందడానికి సాధ్యమవుతుంది. శ్రేయాన్ స్వధర్మో విగుణ పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయ పరధర్మో భయావహ. ఇది భగవంతుడు చెప్పేది, తమ స్వధర్మం ఏమి అని తెలుసుకొని నా ఒక విద్యుక్త ధర్మం అని చేసుకొని దాన్ని మనము సరిగా చేయలేకుంటేనో ఓ పర్వాలేదు, లేదు నాకు ఇదే నేను ఇంకొకరి కర్తవ్యం బాగా చేయొచ్చు, ఆ వ్యక్తి సరిగ్గా చేస్తాలే. సో ఇంకొకరు చూసే మొదట మనమనే మన కార్యాలు మనం తెలుసుకొని ఏది నా కార్యం నా అది అని మేము చేయాలి. సో ప్రతి ఒక్కరు ఇది ఇప్పుడు ఏదంటే ఇప్పుడు అందరికీ కూడా అన్ని విషయాలు తెలుస్తుంది, న్యూస్ పేపర్ ఉన్నాయి. సో అక్కడ అమెరికాలో ఏమవుతుంది, అక్కడ ఢిల్లీలో ఏమవుతుంది, మనకేమి అవసరం ఉంది, మనం ఏం చేసేకవుతుంది. సో మనకి మన ఒక దీంట్లో మన కార్యకలాపాల్లో మనం ఫోకస్ కావాలి. సో ప్రతి ఒక్కరికి ఒక్కొక్క యాక్టివిటీస్ ఉన్నారు, ఒక రాజకీయ వ్యక్తిని ఒక ప్రెసిడెంట్ ప్రైమ్ మినిస్టర్ వాళ్ళ కర్తవ్యాలు వాళ్ళు చేస్తారు, మన కర్తవ్యాలు మనం చేయాలి. అర్జున నువ్వు నీ క్షత్రియ కర్తవ్యాలు చేయాలి, దాన్ని విడిచేసి నేను సన్యాసి అయిపోయి నేను బ్రాహ్మణ ఆకారాలు చేయాలి లేదు, అవసరం లేదు. సో అర్జున ఒక యోధుడు, ఒక క్షత్రియ, ఒక జననాయకుడు తన కర్తవ్యాలు చేయాలి. సో భగవంతుడు దాన్ని అపరిపూర్ణంగా చేస్తే బెటర్ ఇంకొకరి కర్తవ్యం తీసుకునే దానికని ఇక్కడ చెప్తున్నారు. అర్జున ఉవాచ అతకేన ప్రయుక్తో అయం పాపం చరతి పురుషః అనిచ్చన్నపి వార్ష్ణేయ బలాదివ నియోజితః. సో ఇక కర్మయోగ కార్యాలు చేసేటప్పుడు ఇంద్రియ నిగ్రహం అవసరం ఉంది, లేకుంటే మనకి మన ఇంద్రియాలు మన విడియదు. ఇది మనము ఇప్పుడు గోదాసులు. సో దానికోసం అర్జునుడు చెప్తుండేది ఇది ఎలా సాధ్యమవుతుంది కృష్ణ, ఎలా ఇది ఇంత మనకి ఇంద్రియాలు మనకి ఈ బాధ ఇస్తుంది, భౌతిక జీవనంలో మన బంధనం చేసి పెట్టింది మనకి ఎలా ఇది. సో ఇది సో భగవంతుడు చెప్తుండేది కామయేష క్రోధ ఏష రజోగుణ సముద్భవ మహాశాను మహాపాప్మ విద్ధి ఏషం ఏనం ఇహ వైరిణ. కామ కామ సో ఈ కామ అనేది ఏదైనా ఒక భౌతిక కోరిక. సో దాంట్లో ఎక్కువగా మైథున సుఖం అది చాలా గొప్ప కోరిక. లేకుంటే ప్రతి ఒక్కటి యావది మనకి స్వతంత్రంగా ఆనందించాలి ఇంద్రియ ఇది మనకి ఇచ్చేసింది, దాన్ని కామ అనే చెప్పేది. సో కృష్ణుడు చెప్తుండేది ఈ కామ క్రోధ లోభ మోహ ఇవంతా వస్తుంది, ఇది రజోగుణ ప్రభావంగా వస్తుంది. యాక్చువల్లీ మూలంగా ప్రతి ఒక్క జీవుడికి భగవంతుడి సాన్నిధ్యంలో ఉండేది ప్రేమ. ఇప్పుడు మనం చెప్తాం ప్రేమ అని, మేము ఇంగ్లీష్లో లవ్ అని చెప్తాం, ఇది లవ్ కాదు, ఇంగ్లీష్లో ఇంకొక పదం ఉంది లస్ట్ అని. సో అది కామ. ప్రేమ అంటే నిజమైన లవ్. సో అది చెప్తారు, అది కేవలము ప్రతి జీవుడికి భగవంతుడి సంబంధంలో సాధ్యం. అది అంటే త్రూ ద్వారా భగవంతుడి ద్వారా అన్ని జీవులకి సాధ్యం అవుతుంది. సో ఎలా మనము మన సోదరులకి ఎలా సంబంధం వస్తుంది, మన సోదరులకి సోదరులకి మన సంబంధం వస్తుంది మన తల్లిదండ్రుల ద్వారా వస్తుంది. సో వాళ్ళు లేక మనకి స్వతంత్రంగా సంబంధం లేదు. సో అలానే ప్రతి ఒక్క జీవుడు ఇంకొక జీవుడికి సంబంధం అంటే త్రూ కృష్ణ పరమాత్మ. సో కృష్ణుడు మన తండ్రి.
ద్వాన్ ద్వారా అన్ని జీవులకి మన సంబంధం, ప్రేమ సంబంధం ఉండొచ్చు. సో ఇది ముఖ్యంగా ప్రేమ అనేది ప్రతి జీవుడికి భగవంతుడి పైన ఉంది. ఆ ప్రేమము మనం భగవంతుని విస్మరించినప్పుడు, మన భగవంతుని విడిచేసి మేము వచ్చినప్పుడు ఈ భౌతిక జగత్కి అది కామంగా మారుతుంది. ఎలా ఒక పాలు పెరగవుతుంది ఒకటి, అలాగా ఈ ప్రేమం అనేది, ప్రేమం అంటే కృష్ణేంద్రియ ప్రీతివాంచ ధారేనాం ప్రేమ్, ఆత్మేంద్రియ ప్రీతివాంచ ధారేనాం కామ్. సో చాలా బాగా చెప్పేది వాళ్ళు ఆచార్యులు. ఇది ప్రేమం అంటే ఏమంటే కృష్ణ సంతృప్తి కోసం చేసే కార్యాలు. సో ఈ నిజమైన ప్రేమ అంటే తనకి స్వార్థం లేదు, ఇంకొక వ్యక్తికి ఎలా నేను సంతోషం సంతృప్తి చేయాలి. సో ఇది కేవలం ఇది కృష్ణునితో సాధ్యమవుతుంది. ఇది అంటే కృష్ణుడికి మనం కొంత మనం సేవ చేస్తేనో కృష్ణుడు దాన్ని ఎల్లప్పుడూ స్మరించుతారు. మనము మర్చిపోతాం, అయితే కృష్ణ మర్చలే. కృష్ణుడు ఎలా మరలా ఈ వ్యక్తికి నేను ఇది నా ఆశ్రయం ఇవ్వాలో లేకుంటే రక్షణ ఇవ్వాలో కృష్ణుడు ఎప్పుడు కూడా ఆలోచిస్తుంటాడు. సో కృష్ణకి సంబంధంలో మాత్రం ఆ ప్రేమ సాధ్యం. ఆత్మేంద్రియ ప్రీతివాంఛ అంటే మన సంతృప్తి, మన ఇంద్రియాలు, ఇదేముంది ఇది ఈ భౌతిక దేహం, భౌతిక ఇంద్రియాలు, దీన్ని మేము సేవించేది, దీన్ని కామము అంటారు. సో ఈ జగత్లో నేను ఇంకొక వ్యక్తికి చెప్తాను నేను ప్రేమించుతున్నాను, యాక్చువల్లీ నేను ప్రేమించాలి, నేను కామించుతున్నాను. సో ఇది ప్రేమకి అనేది చాలా డిఫరెన్స్ ఉంది, దీంట్లో తేడా ఉంది. నిజమైన ప్రేమ ఎప్పుడు సాధ్యమవుతుందంటే కృష్ణుని అవగాహన చేసుకొని కృష్ణుడి ద్వారా ప్రతి ఒక్కరి సంబంధం మనం ఈ జగత్లో పెట్టుకోనొచ్చు. కుటుంబము, రాష్ట్రము, సమాజం, ప్రతి ఒక్కటి వసుదైవ కుటుంబకం అని చెప్పేది. కృష్ణ సెంటర్, భగవంతుడు సెంటర్. సో భగవంతుడు ఫ్యామిలీకి మనం అందరూ చేరేది. సో అప్పుడు నిజమైన ప్రేమము వ్యక్తం అవుతుంది. ఎనీవే ఈ భౌతిక జగత్లో మనము ఈ బద్ధ జీవనంలో ఉన్నాము, ఈ దేహంలో బంధనంలో ఉన్నామంటే మరలా మనం ఈ కామంని ప్రేమంగా మార్పాలి. అది మన లక్ష్యం. ఇది కృష్ణ చెప్తుండేది, ఇది రజోగుణం నుంచి వస్తుంది అర్జున, ఇది నీ ఒక గొప్ప శత్రువు, దీన్ని గుర్తించు అని కృష్ణ చెప్తున్నారు. సో ఒక్కొక్క సమయం మనము ఇంద్రియాలు ఇదే లేదు, తొందరలే, ఎప్పుడో ఒక టైం అవుతుంది, లేదు, మేము ప్రయత్నించాలి, అభ్యసించాలి. సో మనుజ జన్మలో ప్రతి ఒక్కరికి దీన్ని నిగ్రహించడానికి సాధ్యం అవుతుంది. సో ఒక వ్యవస్థిత జీవనం మేము పాలించితే అది సాధ్యమవుతుంది. ధూమేనావ్రియతే వహ్నిర్యథాదర్శో మలేన చ యతో ఉల్బేనావృతో గర్భస్తథా తేనేదం ఆవృతం. సో దీని మొదట అవసరం, దీని వెనకాల. ఓకే, ఎనీవే ఇక్కడ చూపిస్తుండేది కామ యొక్క పొరలు. కామం అనేది కోరికలు అనేది చాలా ఎక్కువగా ఉన్నప్పుడు అది తమో గుణ అని చెప్తారు. తమో గుణ అంటే ఇక్కడ చూపిస్తుండేది ఒక గర్భంలో ఉండే ఒక శిశువు, తల్లి గర్భంలో ఫీటస్, అది చాలా నిస్సహాయక స్థితిలో ఉంది. అది 9 నెలల తర్వాతే అది దాని పుట్టినప్పుడే దాని స్వతంత్రం, అంతవరకు స్వతంత్రం లేదు. సో ఈ కామము చాలా ఎక్కువ ఉన్నప్పుడు తమో గుణం చెప్పినప్పుడు ఒక వ్యక్తి ఎంతో పొరపాటలు, ఎంతో బ్యాడ్ హ్యాబిట్స్, అడిక్షన్స్, మద్యపానము, ఇంకొకటి డ్రగ్స్, అది తమో గుణం. ఒక్కొక్కసారి మనకి కూడా అజ్ఞానం, సంపూర్ణంగా ఏమి చేస్తున్నామో తెలియదు మనం. సో తమో గుణం అది. అంటే ఆలస్య, నిద్ర, అది తమో గుణం. అది అతి ఎక్కువ కామ స్థితి. ఇంకొంత తక్కువ కామ స్థితి అంటే ఇక్కడ చూపిస్తుండేది ఒక అద్దం, ఒక మిర్రర్, అది ఒక ధూళితో కవర్ అయింటే, అది కొంత ధూళిని మనము దీంట్లో ఏమో వస్త్రంలో ఇచ్చేస్తే ధూళి వెళ్ళిపోతుంది. అప్పుడు అద్దంలో మన ఇది కనిపిస్తుంది, మన చిత్రం మనకి. సో అది కూడా ఒకటి కామము రజోగుణంలో అని చెప్తున్నారు. కృష్ణుడు చెప్తుండే ఉపమానం ఇక్కడ సత్వగుణంలో కామం అంటే భగవంతుడు చెప్తుండే పోల్చుతుండేది ఒక అగ్గి, ఫైర్ కవర్డ్ బై స్మోక్, ఒక పొగ చేత అగ్గి చేత అగ్గి, పొగ కవర్ అయింటే అగ్గిది మనకి ఇది రాదు, అగ్గి బెనిఫిట్ రాదు. ఆ పొగని మనం తీసినాక తర్వాత అగ్గితో మనము ఏదైనా ఒక కాల్చొచ్చు, ఏదైనా హీట్ చేసి మనము ఆహారము తయారు చేయొచ్చు, ఇంకొకటి చేయొచ్చు. సో ఇది సత్వగుణంలా అని చెప్తుండే. సో ఈ ఉపమానంలో భగవంతుడు చెప్తుండేది ఈ కామం అనేది మన బద్ధ జీవనకి కారణం. ఈ కామం అనేది ఈ సత్వ గుణంలా, రజోగుణంలో, తమో గుణంలో అంటే ఎక్కువగా మన జీవుణ్ణి ఇది ఆవరించింది, కవర్ చేసింది. అగ్గి పొగ చేత అగ్ని, అది సత్వగుణంకు పోల్చేది. ధూళి చేత అద్దం, అది రజోగుణము. మావి చేత ఇది గర్భం, ఇది తమో గుణంలో అని భగవంతుడు చెప్పేది. సో మనుజ జన్మంలో ప్రతి ఒక్కరికి కూడా మనకి కొంత సత్వగుణం ఉంది,
ఉండొచ్చు, మన రజోగుణ తమోగుణం మనకి ఎక్కువగా ఉండొచ్చు. అయితే కూడా కొంత సత్వగుణం ఉండే కారణమున మనం దాన్ని మరలా దాన్ని సరి అయిన మార్గదర్శనం ద్వారా దాన్ని ప్రజ్వలించితే, అగ్గిని ఎలా ప్రజ్వలించితే అలా మన సత్వగుణం ఏమవుతుంది పొందితే మనం భగవద్ధాం వెళ్ళేదానికి అర్హమవుతాం. సో భగవంతుడు ఈ చెప్తుండేది సాధ్యమవుతుంది. అది ఒక ఈ ఉపమానంతో భగవంతుడు మనకి కల్పిస్తుండేది. ఇంకొక ఎగ్జాంపుల్ చెప్పేది ఈ సత్వగుణంలో కామం అంటే ఇది మన మనుష్య జన్మనే సూచిస్తుంది. ఈ రజోగుణంలో కామం అంటే ఈ పక్షులు జంతువులు సూచిస్తుంది. తమో గుణంలో అంటే చెట్లు వృక్షాలు చూపిస్తుంది. ఎలా అంటే చెట్లు వృక్షంలో కామము ఎంత ఎక్కువ అయిందంటే చెప్తారు, ఇప్పుడు ఎవరైనా చాలా నగ్నంగా ఏది ఒక రెస్ట్రిక్షన్ లేక వాళ్ళు ఉన్నారు అంటే వాళ్ళకి భగవంతుడు అలా ఒక దేహమే వృక్షానికి వాళ్ళ వస్త్రాలు ధరించేది అవసరం లేదు, వాళ్ళు నిల్చుకొనే ఉంటారు. ఏమి గాలి కావచ్చు, ఇది కావచ్చు. సో ఇది ఆ రకమైన దేహం దొరుకుతుంది. సో చాలా కామమైనప్పుడు అది దొరికే ఒక జీవనం. సో ఒక స్టోరీనే ఉంది. నారదుడు ఒక టైము ఇక్కడ కైలాసం దగ్గరకు వెళ్తున్నారు. అక్కడ వెళ్ళేటప్పుడు చూస్తారు ఇద్దరు వ్యక్తులు, దేవతలు, మణిగ్రీవ నలకువర. కువేరుల పుత్రులు. సో కువేర అంటే కోశాధికారి దేవతల ఇది. చాలా శివుడు గొప్ప భక్తుడు కువేర, చాలా గొప్ప వ్యక్తి. సో వాళ్ళ శివుడు అనుగ్రహంతో వాళ్ళు ఆ స్థితిలో ఉన్నారు, ఆ స్థానంలో ఉన్నారు. అంతగా ధనికుడు. సో వాళ్ళ పుత్రులు, సో ధనికుల పుత్రులు ఒక సమయము వాళ్ళ డైరెక్షన్ ఇదవుతుంది, డిస్ట్రాక్ట్ అవుతుంది. అలానే ఈ ఇద్దరు ఒక మద్యం ప్రభావంతో చాలా మంది అమ్మాయిలతో ఒక నీళ్ళలో వాళ్ళు ఆనందించుతుంటారు, నగ్నంగా ఉంటారు. సో అప్పుడు నారదుడు వస్తే వాళ్ళందరూ అమ్మాయిలు త్వరనే వాళ్ళంతా వస్త్రాలు ధరించుతారు. ఒక గొప్ప వ్యక్తి, ఒక సాధువు వచ్చారు నారదుడు. ఈ వ్యక్తులు అంతా ఒక మద్యం ఇది ప్రభావంలో ఉన్నారు, వాళ్ళకి ఏమీ తెలియదు. సో నారదుడు చూశారు, ఈ వ్యక్తులు ఇలా జీవనం గడిపితే ఏమవుతుంది, నెక్స్ట్ జన్మము ఒక చెట్ల జన్మే దొరుకుతుంది. అంత తమోగుణంలో ఉన్నారు. ఇప్పుడు ఉండేది దేవతల పుత్రులుగా పుట్టారు, అయితే ముందు ఏమవుతుంది, వాళ్ళు అంత పతనం అవుతారు. సో నారదుడు ఆలోచించి వాళ్ళకి శాపం, ఇప్పుడే మీరు త్వరనే మీరు వృక్షాలుగా మారండి. సో తర్వాత వాళ్ళకి ఇది వస్తుంది, వాళ్ళు నారదులకు వచ్చి వాళ్ళు క్షమ కోరుతారు. నారదుడు చెప్తారు, నా శాపము మీకు వరంగానే మారుతుంది. సో మీరు కృష్ణ ఎక్కడ అవతరించుతారు, బృందావనంలో కృష్ణుడు నంద మహారాజు ఒక దీంట్లో మీరు కోర్ట్యార్డ్లో మీరు 2 అర్జున వృక్షాలుగా పుట్టుతారు. సో కృష్ణ సమయంలో దామోదర లీల అయినప్పుడు వీళ్ళిద్దరు వృక్షాల రూపంలో ఉన్నారు, మణిగ్రీవ కువరుల పుత్రులు. సో కృష్ణుడు వచ్చి వాళ్ళని అప్పుడు ఉద్ధరించేది ఆ సమయం. సో ఎనీవే చెప్పేది ఇది, కామం ఎంత ఎక్కువగా వస్తుందో ఆ రకమైన జీవులు మనకు దొరుకుతుంది, జన్మము దొరుకుతుంది మనకి. సో ఈ ఉపమానంతో భగవంతుడు ఈ కామం విషయం మనకి తెలిపిస్తున్నారు. సో ఇంకొకటి భగవంతుడు చెప్పేది కామం ఎక్కడెక్కడ ఉన్నాయి. ఆవృతం జ్ఞానమేతేన జ్ఞానినోంత్య వైరిణ కామరూపేణ కౌంతేయ దుష్పురేణ అనులేన చ ఇంద్రియాణి మనోబుద్ధిర్ అస్య అధిష్టానం ఉచ్యతే ఏతైర్విమోహయేష జ్ఞానం ఆవృత్య దేహినాం తస్మాత్ త్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహ్యేనం జ్ఞాన విజ్ఞాన నాశనం ఇంద్రియాణి పరాణి ఆహుర్ ఇంద్రియేభ్య పరం మనః మనసస్తు పరా బుద్ధిర్ యో బుద్ధే పరతస్తు సహా. సో భగవంతుడు మరలా ఇది ఎలా కామం, మనకి కామం అంటే మన శత్రు. సో ఇది ఎక్కడెక్కడ ఉంది అనేది మన ఇంద్రియాల్లో ఉన్నాయి. ఒక సమయం కేవలం ఇంద్రియ సంపర్కం స్పర్శం వస్తే మనకి కోరికలు వస్తుంది, లేకుంటే కొంత టైం ఏమీ లేవు అవుతేనే ఎక్కడో మనం మనసులో ఉన్నాయి, మనసులో సడన్గా ఒక థాట్ వస్తుంది, ఒక ఆలోచన వస్తుంది, ఓ అలా చేస్తాం, అలా ఆనందిస్తాం. కొంత టైం అది ఇంకా ఎక్కువ అయినప్పుడు బుద్ధి, మైండ్, ఇంటెలిజెన్స్ చెప్తుంది, ప్లాన్ చేస్తుంది, ప్రణాళికలు ఇస్తుంది. సో ఇలా ఇంద్రియ వస్తుంది, నేను పొందాలి, అలా పొందాలి, ఒక ఏదో ఒకటి సరి విధానమో సరిగా లేకుండా విధానమో దాన్ని పొందేదానికి మళ్ళీ ఇది ఇస్తుంది, ఇన్స్పిరేషన్. సో అది ఇంటెలిజెన్స్. సో ఈ రకంగా భగవంతుడు కామం అనేది ఇప్పుడు బద్ధ జీవుడికి ఈ ఇంద్రియాల్లో, మనస్సులో, బుద్ధిలో అది ఉంది అని చెప్తున్నారు. అందుకే ఈ ఉపమానం ఏం చూపిస్తుంది అంటే, ఇంకొకటి వేదాల్లో చెప్పేది, జీవుడు మనము ఒక రథంలో కూర్చున్నట్లు, ఈ దేహం అనేది ఒక రథం, ఈ మనస్సు కూడా ఒక రథమే. సో ఈ రథంలో ఈ గుర్రాలు ఇక్కడ చూపిస్తుండేది ఇంద్రియాలు, ఆ పగ్గము రోప్స్ అది మనస్సు, ఆ సారథి బుద్ధి, ట్రావెల్ చేస్తుండే వ్యక్తి మనము జీవుడు. సో మనము యాక్చువల్లీ మనము దేహంని, మనస్ని, ఇంద్రియాలని మనం నిగ్రహించాలి, దానికి ఆదేశం ఇవ్వాలి. దాని ద్వారా మన లక్ష్యం ఏమో
మేము పొందేకి సాధ్యమవుతుంది. అయితే ఇప్పుడు మా ప్రస్తుత సమయంలో అది కాదు. ఈ గుర్రాలు ఒకటి కళ్ళు, ఒకటి చెవులు, ఒకటి ఇది ఇంద్రియ వస్తువులకి వెనకాలి పరిగెత్తుంది. సో ఒక్కొక్క డైరెక్షన్ పరిగెత్తే ఏమవుతుంది, ఆ రథంలో ఉండే వ్యక్తి ఆ రథమే ఇదైపోతుంది. సో అది ఇక్కడ చూపిస్తుంది. సో మనం దీన్ని నిగ్రహించాలి అనేది చెప్పేది మాట. అంటే ఎలా మేము అసహాయ స్థితిలో ఉన్నాము అనేది ఒక చిత్రం ఇది. ఇది కూడా డిఫరెంట్ ప్లాట్ఫామ్స్ ఆఫ్ లివింగ్ అని. సో చాలా క్రింద జీవనంలా, ఒక జంతు జీవనంలా కేవలం ఇంద్రియ భోగ వస్తువులు వెనకాలి. తర్వాత అట్లీస్ట్ కొంత యాక్టివ్ రజోగుణంలో ఒక వ్యక్తి శ్రమించుతారు, తర్వాత ఆనందించుతారు. తమో గుణంలో అంటే శ్రమించలే, కేవలం ఆనందం కావాలి. ఇప్పుడు ప్రస్తుత చాలా న్యూ జనరేషన్స్ వాళ్ళకి ఏమీ ఎఫర్ట్ కూడా వద్దు, కేవలం ఇంద్రియ సుఖం కావాలి, ఆరాం కావాలి వాళ్ళకి. ఈ గేమ్స్, క్రీడలు, అది ఇది ఇదంతా ఇది తమో గుణం ఒక రకం. రజోగుణంలో అట్లీస్ట్ వ్యక్తి ఒక శ్రమించుతారు, తర్వాత దొరికే ఒక ఫెసిలిటీస్లో ఎంజాయ్ చేస్తారు రెగ్యులేటెడ్. అయితే ఇంకా పైన మనసు స్థాయి, మెంటల్ ప్లాట్ఫామ్, ఇంటెలెక్చువల్ ప్లాట్ఫామ్, స్పిరిచువల్ ప్లాట్ఫామ్. అక్కడ చెప్పేది ఒక వ్యక్తి ఆలోచించేది ఏది నిజమైన ఆనందము, ఏది ఇది తాత్కాలిక ఆనందము, ఏది ఈ జీవనము మన ఉద్దేశం ఏమిటి, నేను ఎవరు, ఈ ప్రకృతి ఉద్దేశం ఏమిటి, భగవంతుడు ఎవరు. సో ఇదంతా తెలుసుకొని ఒక వ్యక్తి బుద్ధితో వచ్చినప్పుడు నేను దేహం కాదు ఆత్మ అని తెలుసుకోండి. తర్వాత వ్యక్తి నేను ఆత్మ సరి అవుతే భగవంతుడు ఉన్నాడు పరమాత్మ, సో వాళ్ళ సేవ చేయాలి నేను, అది నా పరిపూర్ణత అని భగవంతుడి సేవని చెప్పడం, అది ఆనందమయ అని చెప్పేది. ఈ స్పిరిచువల్ ప్లాట్ఫామ్ ఇది మన నిజమైన స్థాయి, ప్రతి ఒక్క జీవి నిజమైన స్థాయి. సో గీత మనకి అక్కడికి తీసుకొని వెళ్తుంది. గీతా పాఠం ఈ అధ్యాయం భగవంతుని ప్రీత్యర్థము కృష్ణ చైతన్య సహిత కర్మలను ఆచరించడం ద్వారా అశక్యము కాని కామమును జయింపవచ్చును. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మానం ఆత్మనా జై శత్రు మహాభావో కామరూపం దురాసదం. ధన్యవాదం అందరి భక్తులకి. కొంత లేట్ అయింది అనుకుంటాను, 7:15.